สบายดีพี่น้อง มื้อนี้มาเยอรมัน ออฟเฟนบูร์ก ไทย เขาเจ้ากำลังเตรียมมันปีใหม่คริสต์มาสอะนะ มาย่างเลาะหลิ้นถ่ายพวกเจ้าเบิ่ง เอาเบิ่งไปนำกันพี่น้อง มันอยากมืดหน่อยนึงเด้อ เพราะว่ามันเป็นกลางคืนเด้ ถ้าเฮาบ่มาถ่ายกลางคืนเขาก็ มันบ่งามเด้ เพราะว่าเขาบ่ได้เปิดไฟเด้ อันนี้ขายหยังนี่ ขายของกิน อันนี้แถวนี้เขาก็ขายพวกถุงมือถุงตีนอย่างนะ ขายดีเด้อ เพราะมันหนาวพวกเจ้า หนาวเด้นี่ ข้อยมาย่างเลาะถ่ายพวกเจ้าเบิ่งนี่ก็หนาวขนาดเลย เห็นบ่นี่ เขาใส่ถุงมือนี่เห็นบ่ นี่ล่ะ อันนี้เขาเจ้าก็ขายแบบที่เป็นธูปเป็นเทียน แบบเวลาพวกเจ้าไปเอ้อยู่โต๊ะกินข้าวนะ อันนี้คันผู้ใดอยากกินตักบ่ กินแบบเป็นพิซซ่านี่ก็ยืนกินอยู่นี้ อยากมืดนิดนึงเด้อพวกเจ้า มืด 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 คันมันบ่มืดสิมันก็บ่เห็นไฟเด้พวกเจ้า อันนี้เขาก็ขายแบบเครื่องเอ้นะ เขาก็ขายแบบเครื่องเอ้ จะไปเอ้อยู่บ้านแบบตอนปีใหม่แม่นหยังหั้นนะ ปีใหม่คริสต์มาสแม่นหยังหั้นนะ พวกเจ้าไป อันนี้ก็ขายของกินพวกเจ้าเห็นไหม อันนี้มันขายอีหยัง คนคือมาหลายแท้ เออ ขายอัน พวกเจ้าฮู้บ่ เขายืน คนหลายๆ เขายืน พวกเจ้าฮู้ว่าแม่นหยัง เขาขายอันเหล้าแว่งฮ้อนน่ะนะ เขาเอิ้นว่าแว่งโซ่เนี่ย เขาพากันมายืน มันหนาวเด้ เขาพากันมากินแว่งกินหยังฮ้อนน่ะ ว่าเขาก็เอาเตาผิงไฟ เห็นบ่ พวกเจ้าเห็นบ่ อันนี้มันเตาไฟไหมนี่ เห็นบ่ มันฮ้อน เห็นบ่ มันฮ้อนก็เอามาปางไว้นอกให้คน เจ้าหน่อยเขาก็มีร้องเพลง พวกเจ้าเห็นบ่ อ่ะ มีแล้ว มีคนร้องเพลงให้ฟังนะ นี่คือคนคือมาแย่กันเด้นี่ คนแย่กันเด้อ อากาศหนาวพวกเจ้า เห็นบ่ เขาพากันเรียงคิวซื้ออันของกิน ซื้อเป็นข้าวจี่ ใส่อัน ใส่ไส้กรอกแม่นหยังหั้นนะ พวกต่างชาติเขาก็มักกินแบบนั้นแหละ อันนี้ก็ขายแบบพวกอันช็อกโกแลต แอปเปิ้ลหนึ่งจุ๊บ ช็อกโกแลต จุ๊บ ช็อกโกแลตนะ โอ้ อันนี้เขาหลิ้นอีหยังกันอันนี้ โอ้ เขาหลิ้นนั่นก็แล่น อยากแล่นในหิมะอะนะ อ่ะ ข้อยสิไปถ่ายพวกเจ้าเบิ่งเด้อ อันนี้ อันนี้พี่น้อง เห็นบ่ เขาพากันมาแล่นหิมะ หิมะปลอมเหรอพวกเจ้า ก็บ่ได้ใหญ่ ย่างหน่อยหนึ่งก็เบิดแล้วพวกเจ้า มากับผัวกับหมู่ลาว แต่ว่าเขาบ่ให้ถ่ายฝรั่ง ฝรั่งนี่เขาบ่ให้เฮาถ่าย เฮาก็บ่ถ่ายอะ เฮาต้องให้เกียรติเขา เขาว่าเขาบ่มักให้เฮาถ่ายรูปเขาลง เฮาก็ต้องบ่ถ่าย โอ้ อันนี้แม่นหยังนี่ อันนี้แม่นเขาปิ้งอีหยัง เอามาถ่ายมาเบิ่งดูนี่ โอ้ ตาย เขาเจ้าปิ้งปลา พวกเจ้าเห็นบ่ โอ้ ปิ้งปลาฮ้อนๆ ดาดๆ เขาเจ้าปิ้งปลาฮ้อนๆ ดาดๆ แล้วเอาใส่ข้าวจี่กินน่ะนะพวกเจ้า เออ ก็เป็นตาแซ่บเนาะ จังไหนมาซื้อกินเว้ย อ่ะ โอ้ เป็นตาแซ่บ อันนี้ขายแบบพวกจอกซาจอกหยัง อันนี้มันเครื่องแบบบ้านเฮานี่เห็นบ่ จอกซาญี่ปุ่น สุเต้ญี่ปุ่นพวกเจ้า อันนี้แม่นเขาเลี้ยงกินแบบขนมปังใส่สุกาลานะ สุกาลากับสุกาแลตนั่นแหละ นี่หยัง พวกนี้เขาก็ยืนกินอันเหล้าแว่ง เหล้าแว่งฮ้อนน่ะนะ เขาเอิ้นว่าแว่งโซ่ พวกต่างชาติเขามักกินตอนปีใหม่เด้พวกเจ้า อันนี้อีหยังนี่ โอ้ อันนี้เป็นขายเครื่องแบบไต้เทียนพวกเนี้ย ไป ก็บ่มีหยังหลายเด้อพี่น้อง มีแต่เท่านี้แหละ มอบคลิปวิดีโอเด้อพี่น้องเด้อ เอาเจอกันคลิปหน้าเด้อพี่น้องเนาะ เอา บ๊ายบาย เอาโชคดีเด้อทุกผู้ทุกคนเด้อ เจอกันเทื่อหน้า คลิปหน้าเนาะ เอา